턱걸이도 줄고 입냄새도 덜해지는 잘 때 쓰는 마스크가 있다고? 겨울 건조함 해결템 워터샷 가습 마스크예요. 입 벌리고 자서 아침마다 목 칼칼 감긴가 긴가민가 했는데 이건 가습패드에 물 적셔서 마스크 사이에 쏙 숨 쉴 때마다 촉촉해서 자고 일어나도 코랑 목이랑 덜 건조해서 너무 좋고 평균 99.9%의 부드러운 소재라 세균 걱정 없이 꿀잠. 일회용이라 매일 새거 쓰니까 위생적이에요. 지금 쿠팡에서 25% 할인 중이니까 설명란 확인해보세요.